ये खेल है शेर जवानों का लबेलों का मस्तानों का इस खेल का यारों क्या कहना दुनिया के नामी शेर यहाँ दिखे ऐसे जलवे और कहा हर जंग यहाँ पे मुश्किल है धक धक धड़के लाखों दिल है धक धक धड़के लाखों दिल है बाल बोल दिया तो ईमेल टाइम लगे हागी हो मैं खेला बोल छोल देते तो बहुत टाइम लगे बाल दे कितनी मारो है बाल ए हागी आई पाल में बोल दिया ही ना ए बोले रे ना रे बोलिए रुके दुनिया नाम टाइम लगे बोल दिया ईमान देरी ए बोल दिया ना निकने कितनी होले আজি বেট ধৰিব নাপালো বাল এটা খেলা খেলবা দিবে সদায় কি বেটখান লৈ আহিব আউট হলি গুচি যায় এ নেখলা এটা বল দিবে কিপাৰ ক'ত থাকবে গৈছে এটা বল দিয়া তো পাহি পাতা বেটাকাৰী শিপাত থকা শিক্ষা দি আছো ওৰা গাই বল মানে মাথা এটাই বল মাৰিম মই শিক্ষা আজি দি পাছে এই মনাক তোমাৰ কালফালে ফোন আছিল हेलो जान हागा आसी बोले टेबलेट खाता एनाय ভাল না বাকি রাখো দে দে এই দিদি বল দে দে আসি দে হ্যালো কি তোমার ভালে হনা বেমার আঠা কল নিব লাগবে নাকি তোমাক লাগি কেইবাৰ গেলে লাগতিং এতিয়া আৰু এটা খেলা খেলবা না ভিডিও আজি বানা আছে এ না বিল ফোন এ না বিয়া মানে That's a big hit into the grandstand. .255 for 5. It's magnificent hitting. Magnificent hitting, but bad bowling at the end of an innings. Look at the length of that delivery.
ময়ক তুলি এটা মই গ'লো নহয় দে প্ৰতিবাৰ ই হৈ থাকিল নহয় ভাগে আমি তিনিটা তহঁত তিনিটা টচ কৰি পেলাই খুচৰা পইচা হলো কি বস্তু আছে শিখৰ শিখৰ দি টচ কৰিবি নেকি ৰং থকা ৰং নাথকা ৰং থকা আমাৰ দে ৰং থকা নহয় এনেকে নহয় দে দুইটা খেলা আলবা ঘৰত যা বহি থাকে যা খেলা আলবা আহিছে কথা পাতিছে অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চৌ জয় আই অসম